สิบนิ้วขอย่อน้อม แฟนหมอลำทุกๆ ท่าน ฝากผลงานมาฝากตอน มาตอนอีแม่ยายสันแหล้ว ทีมงานศาสตร์ศิลป์ ขอเปิดทำการแสดงในการซ้อมมื้อนี้ เป็นนิทานเก่าภูมิปัญญา ชื่อนิทานเรื่องว่า ลูกเนรคุณ ณ บ้านโนนเต่าห้าง บ้านเก่าทางอีสาน ปริมาณประชากรหากบ่หลายเนาะเกินกำ 90 หลังคาเฮือนได้ ประชาชนพร้อมพำ มีผู้นำผู้ใหญ่บ้าน เล่าอุกแค้นอังใจพี่น้องเอ้ย ลูกบ้านชุมชนแต่ละคนก็ไปไผไปมัน เว้าบ่ค่อยเข้ากัน น้องว่าจากว่าชุมชนเฮามันห่างไกลความเจริญ ขาดการศึกษา ครอบครัวแต่ละครอบครัวก็ปากกัดตีนถีบ หากินเช้าค่ำรับจ้างทั่วไป ก็ห่างไกลความเจริญแหน่จักหน่อยนะครับ มื้อนี้นำมาฝากตอนมื้อนี้เป็นบทนิทานเกี่ยวกับความกตัญญูพ่อแม่ ดีบ่ดีหรือจั่งใดก็ฝากพี่น้องเฮาสนับสนุนแหน่เด้อ ทีมงานศาสตร์ศิลป์ในมื้อนี้ครับ ม่วนๆ พี่น้อง